আল্লাহ নিজে হদ্দে, إذا السماء انفطرت وإذا الكواكب انتثرت। হঅ না, إذا السماء انفطرت وإذا الكواكب انتثرت وإذا البحار فجرت وإذا القبور بعثرت علمت نفس ما قدمت وأخرت। আল্লাহ হদ্দে সাগরর ফানি দেকো দে তুলার মতো ভাসি যাইবোই, ফাআর দেকো দে তুলার মতো ভাসি যাইবোই, সারা পৃথিবী মাটি এন্ডিল্লা সমান অই যাইবো, কিচ্ছু থাইকতো নয়। আমেরিকার টাওয়ার ন থাইবো, হোয়াইট হাউস ন থাইবো, টুইন টাওয়ার ন থাইবো, আমেরিকার 100 তালা ন থাইবো, না, কেএলএলসি 100 তালা ন থাইবো, দুবাইর আল বুর্জ খলিফা ন থাইবো, সৌদি আরব বাঁধে 150 তালা, ইয়ানো সেকেন্ডর ভিতরে যাইবো। হতা বুঝি গেছে? মারে কি হিসাবে ব্যবহার গরিবো? দাসী। কি হিসাবে? দাসী। চলের না নাকি চলিবো দে? হ্যাঁ? চলের দে না চলিবো দে? আল্লাহ। ইয়া হ নম্বর হইয়ি দে? 6 নম্বর। 7 নম্বর নবীজি বয়ান গরের দে, وأدنى صديقه। বাজারর মাঝে লগ ফাই। 10 বছর আগে সৌদি আরব দেখা অইলো, দুনোজন এক জাগাত। 10 বছর বাদে আইয়েরে ফেক্কো বাজার লগ ফাই। ভাই, এক্কা হলিজাল্লা বাজাই, কেন আর দোস্ত আজি ফাইলাম তো 10 বছর, আইয়ো উগ্গা ঠান্ডা হাই। ইতে হদ্দে ভাই, এহন চা হাই, ঠান্ডা ন হাই, এহন ভাত হাই, ঠান্ডা ন হাই, ফরাই। ইন অইন্য নইবো, এহন উগ্গা ঠান্ডা হা ফরিবো, আইলে আর মনত শান্তি ন আইবো, ঠিক না বেঠিক? হাইতে ন চার দে ইতারে, জোর গরি হাবার। বাবা হদ্দে ফুত, ফেক্কো বাজার যঅর ফল্লাই, 10 বছর আগে গেইলাম দে, আলে কালো মানিস। দেই, বুড়া মানুষ আলো আইতে রে ফেন। ঠিক না বেঠিক? ঠিক না? দেখো না নবী কেন হতা হইতে গেলে। وأدنى صديقه, দোস্তরে হাছে মনে গরিবো। নিজর সম্পদ দোস্তল্লাই হরচ গইত্তে হষ্ট ন অইবো। কিন্তু বাফে যদি হয়, "ও ফুত, ফেক্কো বাজারত্তুন এক্কান আলুয়া আনিস, 10 বছর আগে হাইলাম দে, বেশি হাইতে মনে হর।" এই, বুড়া মানুষ কি আলুয়া? ডায়রিয়া অইবার লাই। আহা, হবাই না? রসুল হদ্দে এখানে وأدنى صديقه, দোস্তরে হাছে মনে গরিবো, বাফরে দূর মনে গরিবো। ও ফুত, এনগরি আলেম অলে হই দুর্নীতি, বিয়ার মাঝে বলে এনগরি গান বাজাইলে বলে মুসিবত আইয়ে। বাপ বয়স্ক মানুষ তো, আলেম অলে সৌবত বেশি। ও ফুত, আলেম অলে হই দুর্নীতি, টিয়া পয়সা বলে গানত খরচ গরিলে বলে আল্লাহ পাকে বিপদ দেয়। অথবা বুড়ো মানুষ হতা বেশ হই, ইন এহন নাই, ইন আগে আছিল দে। ঠিক না বেঠিক হঅ? তো যাবি শুনি কেন হইতে না? গাড়ি ইয়ান, যিয়ান আমার দুনো ইয়ান, বহুত তো, লইয়েরে ফইর বহুত। ঠিক না বেঠিক? এইল্লা ঘটনা আছে না? আছে না? বাংলাদেশত অর না? অর না? ও, মুরব্বিরে গুরুত্ব ন দে, ঠিক না বেঠিক? গাড়ি উদ্দা লই, বউ উদ্দা লই, দুলো উদ্দা লই, ফইর। এদিন নিয়া ঢাকা city over bridge, elevated কি road, access road বাইন্দা হদ্দে, গিয়ার উঅর, মাথার উঅর, এত্তু দাম গরি গাড়ি ফরি নিচে মানুষ মরি গিয়ে, ঠিক না বেঠিক হঅ? গাড়ি এর দাম 2 কোটি টেঁয়া। কিন্তু আল্লাহর হুকুম গাড়ির ভিতরে আছে তো ন মরে। সুবহানাল্লাহ। ফারানার ফারা আল্লাহ। বিপদ হত্তাইও বন্যার। মুরব্বিরে গুরুত্ব দঅ, রসুল হদ্দে। আনিলে আইজ সাহারা ঘুমাই দিয়ে। বেয়াগ্গুন সালিনের মতো গলি যাবে কি, গলি যাবে কিন্তু গলি যাবে কি। وأدنى صديقه, দোস্তরে হাছে মনে গরিবো, وأقصى أباه, বাফরে দূর মনে গরিবো। সুবহানাল্লাহ। কেন নবী হইলা? বাফর গুরুত্ব নাই। হইলে তো বুড়ির হনো গুরুত্ব নাই। যার ঘাম ঝরা পয়সা দিয়েরে টাওয়ার অইয়ে, যার ঘাম ঝরা পয়সা দিয়েরে জমিন অইয়ে, যার ঘাম ঝরা পয়সা দিয়েরে দোয়ান অইয়ে, এই বুড়ির হনো গুরুত্ব। وأقصى أباه, বাফরে দূর মনে গরিবো। বাফরে কি মনে গরিবো? দূর মনে গরিবো। দোস্তরে হাছা মনে গরিবো। দোস্তরে মহব্বত লাইবো, বাফ বুড়ো গিয়ে আর মহব্বত ন লাগে। ঠিক না? বাফ বলে মরি গিয়ে, মা আছে। তো জমিন ভাগ গরে, কি ভাগ গরে? মানে আর কি সাম্বাই নাই, এক ডেকি মেকি হতা হই কুয়াইছি না ভাই। বৈষম্য সাম্বাই, এখানে বলি, আঁই হতা হই কুয়াইছি না ভাই। অনা তো হতা না, অনা, একা জিকির গরো, লা ইলাহা ইল্লাল্লাহ, জোরে হঅ, লা ইলাহা ইল্লাল্লাহ, গরম না থাইবো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বাপ মরি গিয়ে, মা আছে, দুয়া ভাই আছে, জমিন ভাগ গরে। উগ্গা বড় দিনদার আছে। ইটা হতা ভাইয়া, জমিন তুলি গই নি, মা উগ্গা আঁরে দে। সুবহানাল্লাহ। জমিন তুলি দিনে সিন তুলি গই, মা উগ্গা আঁরে দে। ইবা জমিনর বদলে লইদ্দি। ইয়া তো মা যেত্তে বুড়া অই গিয়ে, বাপ মরি গিয়ে, চেয়ারম্যানত্তুন আইয়েরে ফালা ভাগ গরি দিয়া ফরে, ঠিক না বেঠিক? নাকি আঁই এনে হই দে হতা? ইন কি বাস্তব না অবাস্তব? ইন বাস্তব না অবাস্তব? মেম্বারত্তুন আইয়েরে ফালা ভাগ গরি দিয়া ফরে। এন্ডিল্লা ফোয়া আত্মহত্যা গরন দরকার। ইতে হতা মারে আঁই লইয়্যো, জমিন তুলো। বউ প্রত্যেক বউত আছে, মা লইয়্যে মা হবে, জমিন বেক্কিনি কি হার। এন গত্তে দিতে মার খেদমত গত্তে গত্তে মা মারা গেল। আর দিন কেন গরি ঘুম গিয়ে দে, স্বপ্নত দেখে, মা হদ্দে ফুত, ওই কবরস্থানর ফারত, হনর মাঝে 10 সোনার মোহর আছে লবি। হগুয়া? 10। হগুয়া? 10। ইন আঁই কিচ্ছু হইতে ন। উন লবি। ইতে ফুসার লদ্দে। উন লইলে বরকত অইবো না, বরকত জিনিস নি আরেক জিনিস। কুটি টিয়া হামাইলে। 5 লাখ টিয়া জমা আছে। ফোয়া উগ্গাত্তু অসুখ অইলে, ফইল্যা ছোড দিয়ে 3 লাখ। বরকত অইয়ে না? ন দেখা অইয়ে না? হন অইয়ে না? বউত্তুন অসুখ অইয়ে 1 লাখ। হ লাখ অইয়ে? 4 লাখ। আর হ লাখ আছে? ইটা তো ফেট করি উঠি, সিটিং মেডিকেলে নিয়ে নাকি 50,000, হদ্দুর আছে? 5 লাখ টিয়া বরকত অইয়ে না? কিন্তু আরেকজনত্তুন এক টিয়াও নাই, হনো অসুখও নাই, টেনশনও নাই, ঠিক না বেঠিক হঅ? ঠিক। এন গত্তে গত্তে মা হদ্দে ফুত বরকত ন অইবো। ইটা হদ্দে ন অইবো। হতদিন বাদে আবার স্বপ্ন দেখি। হদ্দে ফুতিয়া, কবরস্থানর মাঝে উগ্গা সোনার মোহর আছে লবি। ইটা হদ্দে বরকত অইবো না, হদ্দে বরকত অইবো। ইতে যাইয়েরে টিয়া ইবা লইয়ে, হাই। উগ্গো। ইতে মনে মনে, ইতে মার ফল। মনে মনে নিয়ত গরি দে। টিয়া ইবা লই বাজারত যাই। উগ্গো ডঁর চাই মাছ আনি মার লাই ফতিয়া দিই। সুবহানাল্লাহ। সুবহানাল্লাহ। তোঁয়ারা হদ্দে তো ওয়াবি ফতিয়া ন পারি, ফতিয়ার হতা হই দিয়েছে। ইতে বাজারত যাইয়েরে, ডঁর চাই বেক্কো বাজারত্তুন 1 দেরহাম স্বর্ণর টিয়া, বউত বড় মাছ ফান। মাছ উগ্গা আনি, এক আজা, এক ফোসা, ঘরর মাঝে আনি ফেলাই দিয়ে। বিসমিল্লাহ গরি গলার মাঝে এনগরি রশি দিয়ে, এনগরি দা চালাই মতো। দেখতে গলার ভিতরে, এই মাছ ইবার ফেডর ভিতরে উগ্গা সোনার মোহর। সুবহানাল্লাহ। ইবা ইয়ে ফির কোলা স্বর্ণ বাজি, হত বাজি, ইবা দামি, এডে বেশি নিয়ে, শুকরিয়া দাও। শুকরিয়া কি? হদ্দে এডে বেশি নিয়ে, শহরে দাও। হদ্দে এডে নিয়ে, ঢাকা দাও। এক্কুবারে বেশি। ফেক্কো বিলি জমিন বেচি দিয়ে একজন কিনি বলে, সুবহানাল্লাহ। ইয়ান নি বরকত। যেডে মার দোয়া লাইগ্যে, বাতাসর আগে চলিতে। যেডে বাপর দোয়া লাইগ্যে, বাতাসর আগে চলিতে। পরীক্ষা গরি সব আনি। তিন্নো মানুষর দোয়া বলে, মধ্যেদি ফর্দা নাই, হগুয়া? হজন মানুষ? তিনজন। হজন মানুষ? তিনজন। মধ্যেদি ফর্দা নাই, লা হিজাবা বাইনাহু ওয়া বাইনাল্লাহ, রসুলর হাদিস। এডে এক নম্বর অইলদে মা বাপ। নেক দোয়া গইল্লেও কবুল অইবো, বদ দোয়া গইল্লেও কবুল অইবো। বউত মানুষ আরা জীবন রিক্সা চালাতে কিচ্ছু গরি ন ফারে, খুব চেষ্টা গরিছে, উঠি ন ফারে। কিয়া? ইতে বাপর লাইগ্যে। ঠিক না বেঠিক হঅ? ফোয়াতে বাপ বলা অইতে নি। অনরা তো হষ্ট না? ফোয়াতে বাপ বলা অইতে নি। এর বিরুদ্ধে হইতে দিয়ে রে। ওই ফোয়ায় বাপরে গরু জুয়ান দিবে, কিন্তু জুয়ান চিনন না অনরা? চিনন না? ইটা দিবে। জুয়ান দিবে কি বাপ আইয়েরে হনে কেন না হয়, ইমাম সাহেবরে ডাকি। হদ্দে হুজুর, আজি এক্কান ঘটনা অইয়ে। হদ্দে কি ঘটনা? হদ্দে ঘটনা অইয়ে, জীবনত মুরব্বির লই বেয়াদবি ন গরি, আজি এক্কান ফোয়ার গজ উডি। অ মা, ফোয়া কেনে গজ উডিবো, কিয়া? হদ্দে আল্লাহর কি শান? হদ্দে অ বাজি এক্কান চিন্তা গরি, হদ্দে তুই হনো বাপর লই বেয়াদবি গরিলি না কোনোদিন? না। হক গরিছ। হতন বাদে, হদ্দে আঁই আঁর বাপরে দিন উগ্গানে আইলে সর বাড়ি দিলাম তারা। কি দিয়ে দে? কি দিয়ে দে? তো ইমাম সাহেব হদ্দে বা, মাছ উগ্গা ফইরু জিয়াত দিলে, 1 বছর বাদে 1 কেজি অয়, 2 বছর বাদে 2 কেজি অয়, 3 বছর বাদে 3 কেজি অয়। আইলে সর বাড়ি আল্লাহ জিয়াত দিয়ে, ইবা জুয়ান বানাই তোঁয়ার বদ তুলি দিয়ে। ঠিক না বেঠিক হঅ? না? خدمت مادر پدر کن صبح شام، خدمت مادر پدر کن صبح شام، تا که باشی در دو عالم نیکونام. আল্লাহর আরেফে হদ্দে, মা বাপর খেদমত গরিবা, বাতাসর আগে চলিবা। জিয়ানত আদ্দো আল্লাহ বরকত দিবো। ও হইলাম দে, ইতে এক্কই ফারে। হতা বুঝইন নি আল্লাহ? পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরেদ্দে, আল্লাহর পয়গম্বর বয়ান গরেদ্দে, وأدنى صديقه وأقسى أباه, মনে আছে না হতা? হজরত দোয়া কবুল হইলেন দে তিনজন, এর 1 নম্বরত, 2 নম্বরত মজলুম, 3 নম্বরত মুসাফির। হজরত ইয়ে। আল্লাহর নবী হদ্দে, اتقوا دعوة المظلوم, মজলুমর বদদোয়াত্তুন বাঁচো। যারা মজলুমর বদদোয়া লইয়ে, এই দেশত তাইনের দাইয়া গো। ঠিক না বেঠিক? আলেম অলর চোগর ফানি বেশি হারাফ, মজলুমর চোগর ফানি বেশি হারাফ। রসুলে হদ্দে মজলুমর বদদোয়াত্তুন বাঁচো। 3 নম্বরত মুসাফির, হজরত উগ্গা মানুষ ঢাহাত্তুন আইস্যে, ফিরকো বাজারর মাঝে, যাইবার গাড়ি ভাড়া নাই, ইবারে তুই 200 টিয়া দিয়া, ইবার দোয়া গরি দিয়ে কবুল অইবো। মুসাফির, হজরত তিনজন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, وأقسى أباه, ফোয়াছা বাফরে দূরে মনে গরিবো। কি মনে গরিবো? দূরে মনে গরিবো। ক নম্বর কি? 7। ক নম্বর? 7। 7। 8 নম্বর নবীয়ে বয়ান গরের, وجهرت الأصوات في المساجد। নেতাগিরি হলে মসজিদত যাই, ঠিক না বেঠিক? চলে না ন চলে? নেতাগিরি বড় বড় দে মসজিদত ইমাম সাবর উঅর ডঁর ডঁর গরি মসজিদর মাঝে আওয়াজ গরি মাতিবো, বড় বড় আওয়াজে আল্লাহর ঘর মসজিদর মাঝে মাতিয়ারে মসজিদর বেইজ্জত গরিবো। নেতাগিরি হরে মসজিদত বউঅল্লা হইজ্জে দে কিছু গরিলে ইমাম সাবর উঅর মসজিদত যাই দেখা। ঠিক না বেঠিক? না, রসুলে হদ্দে, وجهرت الأصوات في المساجد। মসজিদর মাঝে বড় বড় আওয়াজে হতা হইবো, বুঝিবা দে আল্লাহ পাক জলজলা দিয়েরে, ভূমিকম্প দিয়েরে, পৃথিবী ইয়ানরে ধ্বংস গরি দিবো। আল্লাহর ঘর মসজিদর বেইজ্জতি গরি দিবো। 8 নম্বর, পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, وساد القبيلة فاسقهم। কবিলা সমাজর মেম্বার অইবো, চেয়ারম্যান অইবো, নেতৃত্ব দিবো দে মানুষগুন। যেউনে নামাজ ন ফরে ইবা, মদ হা দে ইবা, ঠিক না বেঠিক? ঠিক। অনা, এমপি বানা দে হারে, যে নারী লই ফরিতে ইতারে, মন্ত্রী বানা দে হারে, যে নাইট ক্লাবত যাইয়েরে সারা রাইত ফরিতে ইতারে। ভালা মাইনষর ভোট ন দে। দে না, সমাজ ভালা মাইনষর ভোট দে না। কদিন হুজুরর হাম নাকি? হদ্দে, وساد القبيلة فاسقهم। পয়গম্বরে বয়ান গরেদ্দে সমাজর নেতৃত্ব দিবো দে ফাসেক। বেনামাজিয়ে সমাজর নেতৃত্ব দিবো, বেনামাজিয়ে রাষ্ট্রর নেতৃত্ব দিবো, বেনামাজিয়ে রাষ্ট্রর নেতৃত্ব দিবো, ফাসেক ফাজের নারী মদ লই ফরি থাকে দে মানুষ অলরে নেতা বানাইবো, ঠিক না বেঠিক? কেনে নবী হইতে যেন্ডিল্লা অয়, অপেক্ষা গরো, আল্লাহ ভূমিকম্প দিয়ে পৃথিবী ধ্বংস গরিবো। ক নম্বর কি? হ্যাঁ, 9 নম্বর, وساد القبيلة فاسقهم। সমাজর নেতৃত্ব মাঝে এন মানুষ অলরে আল্লাহ দিবো, যে সমস্ত মানুষ অলে সমাজর নেতৃত্ব ফাসেক অইবো, বদতমিজ অইবো, বেয়াদব অইবো। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, وكان زعيم القوم أرذلهم। সমাজর নেতা বানাইবো দে হারে হইতে না, সমাজর সবচাইতে নিকৃষ্ট মানুষ। ঠিক না? চলে না ন চলে? নাকি চলিবো দে? হুজুর আগে আঁই তো লম্বা গরি আপনার টাইম নেই। কথা বুঝছো না? আল্লাহ, 10 নম্বর নবীয়ে বয়ান গরের, وأكرم الرجل مخافة شره। সালাম কিল্লা দে মাইনষে? দিলত্তুন শ্রদ্ধার সাথে সালাম দে। হুজুর সালাম দিবে, আঁরে দিবে, আঁই অনরে দিবে। কিন্তু যে সমাজত, যে রাষ্ট্রত সালাম দিবো দে কিল্লা? ডরে, ডরে, ডরে। রসুলে হদ্দে, যে সমাজর মাঝে নেতারে সালাম দিবো দে ডরে, ভয়ে, এই সমাজত আল্লাহ ভূমিকম্প দি ধসাই দিবো। وأكرم الرجل مخافة شره। সমাজর নেতারে ইজ্জত গরা আছে, কলবত্তুন, দিলত্তুন সালাম দিতো, কিন্তু এই সমাজত সালাম দিবো দে ডরে সালাম দিবো দে। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, وظهرت الكينات والمعازف। সমাজর মাঝে নাচ বাড়ি যাইবো, গান বাড়ি যাইবো, বাদ্যযন্ত্র বাড়িবো। দেখন না ইয়া, বেগ্গিন এই সমাজত চলের না? আচ্ছা, ওয়াজ বেশি না গান বেশি হঅ? গানত মানুষ বেশি নাকি ওয়াজত মানুষ বেশি হঅ? বাদ্যযন্ত্র বাড়ি যাইবো, গান নাচ বাড়ি যাইবো এই সমাজ রাষ্ট্রত। রসুলে হদ্দে এন্ডিল্লা যেত্তে সময় অইবো, বুঝিবে আল্লাহ পাকে ভূমিকম্প দিয়েরে এই সমাজরে দেশরে ধ্বংস গরিবো। وظهرت الكينات والمعازف। গায়িকা বাড়ি যাইবো, নায়িকা বাড়ি যাইবো, হারমোনি, তবলচি বাড়ি যাইবো। যেই দেশত আল্লাহর শরীয়ত স্বয়ং আল্লাহরে গালাগালি গরে, এই বাউলে আল্লাহরে গালাগালি গরে, এই সমাজর কিছু মানুষ আবার তারার পক্ষ অবলম্বন গরে। হন সমাজত কি সমাজত আঁরা বসবাস গরি, ঠিক না বেঠিক কও? আল্লাহরে গাইল দিয়ে না দে? ভন্ড আবুল আল্লাহরে গাইল দিয়ে না দে? দিয়ে না? কিন্তু ইতারার পক্ষে হদুন মানুষ আছে না নাই? মুসলমান হদুন পক্ষে গিয়ে না যায়? যে সমাজর মাঝে আল্লাহরে গালাগালি গরিব, প্রকাশ্য কোরআনরে গাইল দিব, প্রকাশ্য নমাজ লইয়েরে ব্যঙ্গচিত্র গরিব, কোরআন লইয়েরে ব্যঙ্গচিত্র গরিব, কি গরিব? হদে আল্লাহ কোরআনর মাঝে নাচতে ন হনে, আল্লাহ নাচে দিরি, কুল আউযু বিরাব্বিন নাস। নাউজুবিল্লাহ হনে ডঁর গরি। আল্লাহ নাচতে হইলে তো নাচে তো বলে। কোরআন লইয়েরে ব্যঙ্গচিত্র গরে না ন গরে? যে সমাজর মানুষ অলে আল্লাহরে গালাগালি গরিব, কোরআন লইয়েরে ব্যঙ্গচিত্র গরিব, নমাজ লইয়েরে ব্যঙ্গচিত্র গরিব, আল্লাহর নবীরে গালাগালি গরিব, এই সমাজর নবী হদ্দে জলজলা দিয়েরে, ভূমিকম্প দিয়েরে পৃথিবী আল্লাহ ধ্বংস গরি দিব। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ওয়া শুরিবাতিল খুমুর, আরেকখান আছে। রসুল বয়ান গরের দে, যে সমাজে মদ পান বাড়ি যাইবই, মদ পান বেশি না কম? প্রকাশ্য না গোপনে? প্রকাশ্য, হাত দেন। শরাব বাড়ি যাইবই, মদ বাড়ি, কেনে নবী হইতে গেলে, যে সমাজর মাঝে মদ বাড়ি যাইবই, শরাব বাড়ি যাইবই, নেশা বাড়ি যাইবই, এই সমাজরে আল্লাহ পাক ভূমিকম্প দিয়ে ধ্বংস গরি দিব। ওয়া লাআনা আখিরু হাযিহিল উম্মাহ আউওয়ালাহা। আগর জমানা ইমাম আবু হানিফা কি জানে, ইমাম শাফি কি জানে, ইমাম আহমদ ইবনে হাম্বল কি জানে, আঁই ইবা জানি। এইল্লা হদ্দে মানুষ আছে না নাই? আছে না? রসুল হদ্দে আগর জমানার বুজুর্গ অলরে গালাগালি গরিব, আগর জমানার অলি অলরে গালাগালি গরিব, সাহাবায়ে কেরাম অলরে গাইল দিব, নবী অলরে গালাগালি গরিব, আল্লাহরে গাইল দিব, রসুলরে গালাগালি গরিব দে সমাজ এনে কিছু মানুষ উডিব, বুঝিব দে আঁরা সাহাবিত্তুন বড় বেশ বুঝি, ইমাম আবু হানিফা আঁরা তাইন ন বুঝে, নাউজুবিল্লাহ। ইমাম বুখারী কি বুঝে, ইমাম মুসলিম কি বুঝে, ইমাম তিরমিজি কি বুঝে, বড় বড় মুহাদ্দিস অলে কি বুঝে, বেক্কিন আঁই বুঝি। এন হইয়েরে আগর জমানার বুজুর্গ অলরে গাইল দিব। ফারতাকিবু ইনদা যালিকা রিহান হামরা। রসুলে হদ্দে অপেক্ষা গরো, লাল লাল বাতাস দি, গরম বাতাস দিয়ে আল্লাহ পৃথিবী ধ্বংস গরি দিবা। ঠিক না বেঠিক হও? শীতকালে ঠান্ডা যেন আছিল, এল্লে গরম বাতাস বেশি। দেইক্কো না, ঋতু বদলি যাইবই। শীতকালে শীত ন ফরিব, গরম হলে গরম ন ফরিব, গরম ফইল্লে ঠান্ডা নাই, গরম বাতাস, পৃথিবীর মধ্যে বিভিন্ন রোগে সাহায্য যাইব, বেশি রোগ অইব। রসুল হদ্দে ওয়া জালজালাতান, লম্বা গরি বলে অন্য রসুল আগে আল্লাহ এই 15 হারনের মধ্যে হইলাম, রসুল হদ্দে এই সমস্ত হারনে ভূমিকম্প অইব। এই সমস্ত হারনে কি অইব? কি অইব? তাহলে এইনত্তুন আঁরার তো বাঁচা গরি ন ফরিব? সমাজরে বাঁচাইবার লাই, রাষ্ট্ররে বাঁচাইবার লাই, আঁই বাঁচিবার লাই, আঁর ফোয়া বাঁচিবার লাই, আল্লাহর ওয়াস্তে গুনাহ যিন নবী হইয়ে, ইন ছাড়ানোর দরকার আছে না নাই? হাদিসর মধ্যে আল্লাহর পয়গম্বরে ভূমিকম্পর উগ্গো দোয়া শিখাই দিয়ে। যদি ভূমিকম্পর লক্ষণ দেখা যায়, তিরমিজি শরীফের হাদিসত রসুল উগ্গো দোয়া শিখাই দিয়ে, আঁর মুখে মুখে ফরা শেষ গরি দিয়ে তারপরে। আল্লাহর পয়গম্বর উগ্গো দোয়া শিখাই, আল্লাহুম্মা ইন্নী আউযু বিকা মিনাত তারাদ্দি ওয়াল খারাকি ওয়াল গারাকি ওয়াল হাদম। ওয়াল হাদম। আল্লাহ, আঁরে বিল্ডিং ফেলাইয়েরে ন মারিও। 10 তলা টাওয়ারত্তুন ফেলাই ন মারিও। অইনত ফেলাই ন মারিও। ফানিত ডুবাই ন মারিও। ইবা অইলদে ভূমিকম্পর দোয়া। আবার হও, আল্লাহুম্মা ইন্নী আউযু বিকা মিনাত তারাদ্দি ওয়াল হাদমি ওয়াল খারাকি ওয়াল গারাকি। আল্লাহ, বিদ্যুতত জ্বলাই ন মারিও, ফানিত ডুবাই ন মারিও। উঅরদি ছাদ ফেলাইয়েরে ন মারিও। বুড়ো ফোয়া মেডিকেলত ফরে দে, ভূমিকম্প, ঢাকাত ভূমিকম্প অইয়ে দে, গত জুমাত, আগর জুমাত, 10টা 38 সময় ভূমিকম্প অইয়ে দে, ইউনিভার্সিটি কলেজত ফরে দে মেডিকেলর মাঝে, দাম গরি ছাদ ফরি, ফোয়া মরি গিয়ে, মা বাঁচি যাবে। মউত দেইক্কো না ইয়া? আল্লাহ পাকে এই উগ্গো ভাই 500 টিয়া দিয়ে আল্লাহ কবুল গরো, আমিন। আল্লাহ, আঁর উগ্গো ভাই 500